సిపిఎం యాదాద్రి భువనగిరి జిల్లా కమిటీ ఆధ్వర్యంలో యాదాద్రి జిల్లా వ్యాప్తంగా రైతాంగం ఎదుర్కొంటున్న సమస్యల పరిష్కారం కోసం కుటుంబాలతో నిరసన కార్యక్రమాన్ని నిర్వహిస్తూ ఉన్నాం. అందులో భాగంగానే భువనగిరి పట్టణంలోని మా ఇంటి యందు మా కుటుంబంతో రైతులకు మద్దతుగా ఈరోజు నిరసన దీక్ష చేపడుతున్న పరిస్థితి ఉన్నది. ప్రధానంగా రైతాంగం 6 కాలం కష్టపడి అనేక ఇబ్బందులతో వేలాది రూపాయల అప్పులు చేసి పండించిన పంటను మార్కెట్లోకి ఐకేపీ కేంద్రాలకు, సొసైటీ కేంద్రాలకు వడ్లు ధాన్యం తెచ్చి నిల్వ ఉంచి కొనుగోలు చేయమనంటే ఈ ప్రభుత్వం కొనే పరిస్థితులు లేదు. ఇప్పటికీ ఈ కాలంలో 4 సార్లు వర్షం వచ్చి వరి ధాన్యం మొత్తం కూడా తడిసిన పరిస్థితి ఉంది. వర్షంలో కొట్టుకుపోయిన పరిస్థితి ఉంది. కానీ ప్రభుత్వము అనేక మాటలు చెప్తా ఉంది. చెప్పిన మాటలకు చేతలకు పొంతలు లేని పరిస్థితి కొనసాగుతూ ఉంది. ఇవాళ ధాన్యం నిల్వ చేయడానికి రైతులకు ఈ ప్రభుత్వం పట్టాలు ఇచ్చే పరిస్థితులు లేదు. తడిసిన ధాన్యాన్ని కొనుగోలు చేసే పరిస్థితులు లేదు. తెచ్చిన ధాన్యాన్ని రోజువారీగా కొనుగోలు చేసే దాంట్లో ఐకేపీ సొసైటీ కేంద్రాల్లో అనేక ఇబ్బందులు జరుగుతున్న పరిస్థితి ఉంది. తూకంలో కూడా అనేక మోసాలు కొనసాగుతున్న పరిస్థితి ఉన్నది. ఇవాళ రైతులు తెచ్చిన ధాన్యాన్ని కొనుగోలు చేయడానికి గన్య బ్యాగులు కూడా సరిగా అందే పరిస్థితి లేదు. జిల్లా ఇన్ఛార్జి మంత్రి, జిల్లా కలెక్టరు, స్థానిక ఎమ్మెల్యే అనేక మాటలు చెప్పిర్రు. కానీ రైతులను పట్టించుకునే నాదులు లేని పరిస్థితి ఈ జిల్లాలో కొనసాగుతూ ఉన్నది. ఇలా రైతుల తూకంలో కూడా ఒక కింటాకు 2.5 నుంచి 3 కిలోల వడ్లు అదనంగా తీసుకుంటున్న పరిస్థితి ఉంది. ఇవన్నీ అయిన తర్వాత రైస్ మిల్లు దగ్గరికి వెళ్తే రైతుల దగ్గర ఏ గ్రేడ్ పేరుతోని కొనుగోలు చేసిన ఈ పాలకులు మిల్లుల దగ్గరికి పోయిన తర్వాత దాన్ని బి గ్రేడ్గా మారుస్తున్న పరిస్థితి ఉన్నది. నందనం ఐకేపీ సెంటర్లో 2 రైతులు, ఒక అతను 300 బ్యాగులు, ఒక అతను 400 బ్యాగులు, 700 బ్యాగులు ఏ గ్రేడ్ కింద కొని మన రైస్ మిల్లు ఎక్కడైతే రాయగిరిలో శివ పార్బాయిల్ మిల్లు ఉందో అక్కడ పోయిన తర్వాత 700 బ్యాగులను బి గ్రేడ్గా రైస్ మిల్లు యజమాని మార్చిన పరిస్థితి ఉంది. అధికారుల దృష్టికి తీసుకపోతే అధికారులు పట్టించుకునే పరిస్థితి లేదు. ఎంతకాలం రైతాంగం ఈ విధంగా మోసపోవాలి? ఇవాళ రైతుల గురించి ప్రభుత్వం అనేక మాటలు చెప్తుంది. రైతే రాజు అని చెప్తుంది. రైతు కోసమే మా ప్రభుత్వం ఉందని చెప్తా ఉంది. కానీ పండించిన పంటని ఎందుకు కొనుగోలు చేస్తలేరని ఈ ప్రభుత్వాన్ని మేము ప్రశ్నిస్తూ ఉన్నాం. ఇది 1 సంవత్సరం కాదు, ప్రతి సంవత్సరం 6 నెలలకు ఒకసారి పంట వచ్చినప్పుడు రైతాంగం అనేక సమస్యలు ఎదుర్కొంటున్న పరిస్థితి ఉన్నది. రైతు పంట పండిస్తే తన ధర నిర్ణయించుకోవడానికి లేదు. కానీ మధ్య దళారీలు ఇలా ధరను నిర్ణయిస్తూ ఉన్నారు. మద్దతు ధర లేదు. కేరళ ప్రభుత్వం ఆ రైతాంగాన్ని ఆదుకోవడానికి 700 రూపాయలు బోనస్ ఇస్తూ ఉంది. మరి తెలంగాణ రాష్ట్ర ప్రభుత్వం ఎందుకు ఆ బోనస్ ప్రకటిస్తలేదు? ఎందుకు రైతాంగాన్ని ఆదుకుంటలేదు? ఎందుకు పట్టాలు ఇస్తలేదు? ఎందుకు కొనుగోలు చేస్తలేదు? ఎందుకు ప్రతి సంవత్సరం 6 నెలలకు ఒకసారి రైతులు ఇబ్బందులు పడతా ఉంటే ఈ పాలకులు, ఓట్లు వేసుకున్న పాలకులు ఎందుకు పట్టించుకుంటలేదని మేము ప్రశ్నిస్తూ ఉన్నాం. ఇవాళ డిఆర్డిఏ పీడీ స్పందించడు, జిల్లా కలెక్టర్ స్పందించదు, జేసీ స్పందించదు, జిల్లా పరిషత్ చైర్మన్ స్పందించరు, స్థానిక ఎమ్మెల్యేలు పట్టించుకోరు, మార్కెట్ కమిటీ చైర్మన్లు, సింగిల్ విండో చైర్మన్లు ఎందుకు మీరు పదవుల్లో కొనసాగుతూ ఉన్నారు? రైతుల గురించి ఎందుకు పట్టించుకుంటలేరు? కొత్త ప్రెస్ మీట్లు పెట్టుడు కాదు. ఎప్పటికైనా ప్రజాప్రతినిధులు, జిల్లా యంత్రాంగం సమన్వయంతో అన్ని ఐకేపీ సెంటర్లను, మార్కెట్ కేంద్రాలను సందర్శించాలి. రైతులు పడుతున్న బాధల్ని పరిష్కారం చేయాలి. ప్రతి గింజను కొనుగోలు చేయాలి. తడిసిన ధాన్యాన్ని కొనుగోలు చేయాలి. కొనుగోలు చేసిన ధాన్యానికి వారం రోజులలో డబ్బులు రైతాంగానికి బ్యాంకులలో వేయాలని డిమాండ్ చేస్తూ ఉన్నాం. ఒక్కొక్క రైతు కింటాకు 35 రూపాయలు అమాలికి ఇస్తా ఉన్నాడు. ఎందుకు 2 సంవత్సరాల నుంచి ఈ పాలకులు రైతాంగానికి రిటర్న్ ఆ డబ్బులు చెల్లిస్తలేరు? అందుకనే ఇప్పటికైనా పాలకులు, ప్రభుత్వ అధికారులు స్పందించి ఈ మధ్య దళారీలను, రైస్ మిల్లులో జరుగుతున్న అవకతవకలను అరికట్టాలని సిపిఎం యాదాద్రి భువనగిరి జిల్లా కమిటీ తరఫున ఈ ప్రభుత్వాన్ని డిమాండ్ చేస్తూ ఉన్నాం. ఇవాళ జిల్లా వ్యాప్తంగా వేలాది మంది
రైతులకు మద్దతుగా నిరసన దీక్ష చేపడుతున్న పరిస్థితి ఉన్నది. ఇప్పటికైనా పాలకులు కళ్ళు తెరవాలి, లేకపోతే ఈ పోరాటాన్ని ఉధృతం చేస్తామని తెలియజేస్తూ ఈరోజు మా కుటుంబంలోని సభ్యులందరూ కూడా రైతులకు మద్దతుగా ఈ దీక్ష నిర్వహిస్తా ఉన్నాం. ఇప్పటికైనా రైతాంగ సమస్యలు పాలకులు పరిష్కారం చేయాలని సిపిఎం యాదాద్రి భువనగిరి జిల్లా కమిటీన ప్రభుత్వాన్ని డిమాండ్ చేస్తా ఉన్నాం.